힘이 나네요. 그래. 자, 이제 힘들다. 천둥소리라는 작품입니다. 고구려 때 고구려군이 이제 완주 불판에서 중국군과 대적할 때 진격하기 전에 그런 북소리입니다. 이렇게 말이 달리는, 처음에는 천천히 가다가 마지막에 말이 막 달리는 그런 소리가 나면 같이 막 환호해 주세요. 네. 자, 천둥소리 시작할게요. 차렷. 하여!
힘들지. 관객이 안 맞는 데서. 여러분은 이분들께 박수를 엄청 큰 소리로 화답하겠습니다. 일당백입니다. 박수! 감사합니다. 제가 소음풀이 하느라고 와우 제가 이거 갖고 싶다 그랬더니 이렇게 주시는 것 같아요.